بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ޝައްކެއްވެސް ނެތް، މި އަދު ފެށިގެން މިދިޔަ މަހާސިންތާއަކީ ރާއްޖޭގެ ފުރަތަމަ އިމާމުންނަށް ބޭއްވި މިފަދަ ފުރަތަމަ މަހާސިންތާ. މި މަހާސިންތާ ސަބަބުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އިމާމުންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ކުރާނެ. މިއަދު އަޅުގަނޑު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ހާއްސަކޮށް އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމަށް އަޅުގަނޑު ވަރަށް ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަން. މި އަޅުގަނޑުމެން އިމާމުންނަށް ތާޒާކުރުމުގެ މިފަދަ ޕްރޮގްރާމްތައް ބޭއްވި ކަމީ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ކިހިނެއްކަމާ، އަޅުގަނޑުމެން ހުރި މި ނޭއްގާނީ ކަންތައްތައް އިމާމުންގެ މެދުގަ ހާއްސަކޮށް މި ޖަމާއަތަށް އަރާ މައުމޫމުންނާ މެދު ކަންތައްތައް ކުރަންވީ ކިހިނެއްކަމާ، ދީނީ ގޮތުން މި ކަންތައްތަކުގަ ހުރި މާތްކަމާ، އަދި އަޅުގަނޑުމެންގެ ފަރާތުން މި އެދެވޭ ނޭދެވޭ ކަންތައްތައް އިސްލާހު ކުރާނީ ކިހިނެއްކަމާ، މިކަހަލަ އެތައް ބައިވަރު ފައިދާ މި މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އަދި އޭގެ ސަބަބުން ކުރިއަށް އޮތް މުސްތަޤުބަލުގަ އިމާމު ކަންތައްތައް ކުރާން ވާނެ ރަނގަޅު ގޮތްތައް ދަސްވެގެން ހިނގައްޖެ. އެއީ އަޅުގަނޑުމެންނަށް މި މަހާސިންތާއިން ލިބިގެން ދާނެ ފައިދާތަކެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ.